나는 1,000억 원을 벌었다. 카예행 고울침 양토모 안호행루 양기수 인사 올립니다. 2026년 2월 한 24일 화요일 정도. 화요일은 확실해. 날짜를 안 맞네. 이 준비성이 게 부족해. 여기는 경기도 광주 모처입니다. 모텔에서 잠을 자고 저 아침 7시 좀 넘었어요. 정수기가 없더라고. 그래서 복도 가니까 정수기가 있는데 정수기가 고장났어요. 여기가 저렴한 모텔이 아니거든요. 모텔이 별로 없더라고요. 여기가 정수기가 고장나서 따뜻하게 녹차 한 잔, 냉장고에 녹차가 있는데 정수기 뜨거운 물이 없어. 그렇더라고. 어제 우리가 모텔에서 잠을 자면은 옆방 그 소음, 저는 굉장히 그런 거 많이 신경을 써요. 사실은 이왕이면 다 웅치 말아서. 그리고 집을 얻을 때도 이왕이면 독채, 오피스 옛날에 팔 때도 끝방을 많이 팔았어요. 그냥 조용하니까. 요즘에는 뭐 끝방이라 해서 춥지 않습니다. 보통 이제 모텔에 오면은 옆방에서 남녀간의 뭐 사랑 노래가 들려야 되는데 옆방에서 남자 한 2~3명이서 밤새도록 떠드는 거예요. 자다 깼어요. 그때 제가 무슨 생각, 잠깐 한 몇 천 원 불쾌했지만은 그 전에 제가 읽은 책이 있었거든요. 우리가 이제 집에 살 때 옆에서 공사하는 경우가 있어요. 막 뚝뚝뚝뚝 땅 파는 소리가 들려요. 그럼 굉장히 시끄러워요. 그때 제가 실제로 얼마 전까지 겪은 일이에요. 정말 시끄럽더라고. 그래서 공사하기 전에 휴지가, 이만한 휴지가 집 앞에 있더라고. 현관 앞에. 공사하니까 좀 양해해 달라고, 그 뜻이라고 하더라고요. 근데 그때마다 제가 무슨 생각을 했냐면은 나는 지금 캠파이어 와가지고 모닥불 소리를 듣고 있다. 따닥따닥 그 모닥불 타는 소리 얼마나 듣기 좋습니까? 그날 그런 추억이 누구나 한 번쯤은 있었겠죠. 그래갖고 제 시끄러운 소음을 저는 모닥불 소리라고 제가 체면을 걸어요. 그러면 그 다음부터는 진짜 모닥불 소리가 돼요. 실제 제가 경험한 거고 책에서 읽은 거예요. 아주 오래전에. 이 무의식은 신이기 때문에 그걸 기억하고 있습니다. 그래서 편하게 잠을 잤다는 얘기예요. 잠을 자기 전에 이제 제가 저녁을 먹으러 해장국집을 갔어요. 갔는데 저는 제가 맛집을 많이 안다겠잖아요. 진짜 저기 백운역에서 인천 백운역에서 산곡동 쪽으로 가다 보면 88주유소인가 거기에 양평해장국이 있습니다. 진짜 뭐 24시간인데 낮이고 밤이고 바글바글해요. 정말 반찬부터 해서 나오는 양 혼자 다 못 먹을 것 같아요. 뭐 친절도 직원이 한 20명 되는 것 같아요. 주야간 돌아가니까. 저기 제가 여사장님도 잘 압니다. 우연찮게 제가 병문안도 간 적이 있어요. 그걸 기억하시더라고. 10년, 20년 아니고 10년 넘은 것 같은데 몇 년 만에 제가 먼 일 때문에 찾아뵀거든요. 1533 대리운전 때문에 찾아갔구나. 불러주신다고 하더라고요. 10% 적립됩니다. 반겨주시더라고. 저도 그래서 양평 해장국도 먹고 선물도 드렸습니다. 눈썹 연필 몇 개 더 달라고 하더라고. 저는 그런 분들이 제일 좋아요. 몇 개 더 달라고 하고 저희 거 이용해 주시는 분이 훨씬 편합니다. 속내를 드러내는 게 더 편해요. 그런 맛집에서 먹다가 한 번씩 오면은 실망감이 커요. 그러니까 한번 제가 음식점을 차리려면 최소 요즘에 한 1억 정도 들 거 아니에요. 안 차려봐서 모르겠지만 그 정도 든다고 하더라고. 그러면 맛집을 최소 한 10군데는 가봐야 될 거 아니에요. 자기 분야에. 뭐 족발이면 족발, 보쌈이면 보쌈.
저 같으면 그럴 것 같아요. 먹어보고 아 여기 정말 양평해장국 저쪽 백운역 쪽 맛있다 하면은 벤치마킹 하면 돼요. 비슷하게 똑같이는 못 하더라도 우리는 세종대왕도 그렇고 저도 그렇고 누구나 다 벤치마킹을 합니다. 그 전에 있었던 그 책을 보고 일단 벤치마킹을 해야 돼요. 우리 전부 다 그렇게 살아왔거든요. 그 다음에 퓨처마킹이라 해서 제가 이제 창의력을 바탕으로 경험을 바탕으로 새로운 음식, 새로운 기준을 이제 만들어 가는 것이죠. 일단은 벤치마킹 하는 게 중요합니다. 기본이 쌓여야 되니까. 근데 그런 점이 너무 아쉽다. 몇천 몇억을 투자하면서 맛없다는 소리 저는 용납이 안 될 것 같아요. 자존심 상할 것 같아요. 제가 음식점을 한다면은 정말 저는 몇십 년 사 먹었으니까 정말 잘할 것 같아요. 그런 점이 좀 아쉽다는 걸 어제 좀 느꼈고 교훈을 얻었습니다. 교훈을 얻었어요. 어제 얕보면 안 되겠더라고요. 어제 제가 이쪽 다리 중간쯤에 있어요. 제가 목표한 카센터가 앞에 있고 그래서 개울을 보니까 한 50cm 정도밖에 안 되고 굉장히 얕더라고. 그래서 충분히 건널 수 있겠구나. 막상 내려가 보니까 그 돌들이 약간 배치가 막 1m 이렇게 떨어져 있더라고요. 저쪽에서 봤을 때는 잘 모르겠던데요. 막상 앞에서 보니까 그 쇼츠를 찍는다고 쇼츠는 2분 안에 찍어야 돼가지고 서둘렀어요. 가방 그 무거운 거 들고 아침에 저기 피드백 주신 만수동의 누님 감사드립니다. 지금은 이렇게 웃어요. 근데 정말 제가 당황했어요. 엄청나죠. 아직도 겨울인데 정말 순간 미끄러져 가지고 얼굴이 물속으로 들어갔어요. 생각지도 못한 몇 주 전까지 상상도 못한 일이 벌어진 거예요. 그리고 핸드폰을 놓쳤어요. 당황스러워서 핸드폰이 이제 물속에 쏙 들어간 거야. 와, 핸드폰 이거 가격도 가격이지만 이거 물에 들어가면은 제가 그잖아, 스마트폰이 없다고 생각해 보세요. 그 짧은 찰나에 오만 생각이 다 왔다 갔다 했어요. 정말. 그래 나와가지고 핸드폰 바닥에 깊지 않으니까 바닥에서 찾았어요. 찾아가지고 핸드폰을 보니까 아무렇지도 않은 거예요. 화면이 나오는 거예요. 삼성폰 방수 완벽이라고 제가 쇼츠에 올렸습니다. 옷은 물론 다 젖었어요. 다행히 상의는 별로 안 젖었어요. 깊지 않아서 손을 짚었나봐 제가. 지금은 말할 수 있다지만은 어제 그 순간은 정말로 당황했어요. 아, 핸드폰 큰일 났다. 아니면 제가 물을 무서워하니까 이거 얼어 죽는 거 아닌가. 제가 그 개울가 가기 전에 물에 빠져 죽진 않겠다고 그 말을 함부로 했는데 말 함부로 하면 안 되겠구나. 바로 교훈을 얻었습니다. 무릎도 여기 까져서 사실은 지금 무릎이 아파요. 그렇지 돌덩이에 부딪히는데 안 아프겠어. 정말 어제 큰 교훈 얻었습니다. 제가 제 쇼츠를 보고도 몇 번을 웃었어요. 진짜 황당하더라고. 아무튼 또 생각이 잘 안 나요. 그게 이제 일상이고 제가 경험했으니까 개울이 얕더라도 함부로 건너지 마세요. 어제 날씨 추웠으면 큰일 날 뻔했어요. 어제 그 젖은 신발 하루 종일 신고 다녔어요. 날씨가 그나마 풀려서 괜찮았던 거예요. 하긴 날씨가 너무 추웠으면 엄두도 못 냈을 거야. 와, 저는 진짜 빠질지는 몰랐거든. 그렇습니다. 오늘은 경기도 광주에서 용인 쪽으로 한번 가볼 생각이에요. 그냥 아무 버스나 탑니다. 용인행, 에버랜드행 타면은 가다가 중간중간에 카센터가 있어요. 내려가지고 전단지 돌리고 또 버스 타고
계속 그렇게 용인 에버랜드 쪽으로 갈 생각이에요. 갔다가 다시 이제 성남으로 해서 이제 송내로 갈 생각입니다. 재밌어요. 한 번도 안 가본 곳을 가보고 한 번도 만나보지 못한 분들을 만난다는 게 오히려 신선합니다. 기대감도 있어요. 이게 좀 힘들 때는 그런 것 같아요. 낯선 곳, 낯선 사람, 새로운 지역을 가보는 거, 사람을 만나는 게 지혜가 아닌가 생각을 해봅니다. 좀 낯설어. 여기서 지금 처음 하니까 유튜브도 낯섭니다. 그래도 하고 보는 거예요. 하다 보면은 조금씩 좋아지겠죠. 나는 1,000억 원을 벌어. 카예행 골침 양토모 안오행루 양기수였습니다. 고맙습니다.